कृष्ण हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज बिहारी। जय राधा माधव कुंज विहारी। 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 गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरधारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरधारी। यशोदनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधवा कुंज विहारी। जय राधा माधवा कुंज बिहारी। जय राधा माधवा कुंज विहारी। जय राधा माधवा कुंज बिहारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे। हरे रामा हरे रामा राम राम हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे कृष्णा कृष्ण कृष्णा हरे हरे। हरे रामा हरे रामा राम राम हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे रामा राम राम हरे हरे। हरे कृष्णा कृष्ण कृष्णा हरे हरे। हरे रामा राम राम हरे हरे। हरे कृष्णा हरे कृष्ण। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय।
ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీం. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము సో 3వ స్కందంలోని 21వ అధ్యాయము మనువు కర్దమమునిల మధ్య జరుగుతున్నటువంటి సంభాషణ మనము చూస్తూ ఉన్నటువంటి అంశము. సో ఇప్పటి వరకు 22 శ్లోకాలను పూర్తి చేసుకున్నాం ఈ అధ్యాయంలో. ఈరోజు మనము 23, 24 శ్లోకాలను చూద్దాము. హరే కృష్ణ. 23వ శ్లోకము. హరే కృష్ణ. సరే శ్రీ హరే కృష్ణ. సో 3వ స్కందము 21వ అధ్యాయము 23వ శ్లోకము. శ్రీ భగవానువాచ విదిత్వా తవ చైత్యం మే పురైవ సమయోజితత్ యథార్థమాత్మనియమైః త్వయైవాహం సమర్చితః. సో శ్రీ భగవాను ఉవాచ. శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికెను. విదిత్వా అవగతము చేసుకొని, తవ అంటే నీ యొక్క, చైత్యం మానసిక స్థితి, మే అంటే నాచే, పురా అంటే పురాతన ఇంతకు ముందే, ఇది వరకే, ఏవా అంటే నిక్కముగా, సమయోజి అంటే ఏర్పాటు చేయబడినది, తత్ అది, యదర్థం దేని కొరకైతే, ఆత్మ మనస్సు మరియు ఇంద్రియముల యొక్క, నియమైహి నియమముతో, త్వయా నీచే, ఏవా అంటే కేవలము, అహం నేను, సమర్చితః అర్చింపబడి. సో ట్రాన్స్లేషన్ అండ్ పర్పోర్ట్ బై శ్రీల ప్రభుపాద్. సో ఇక్కడ ఆ శ్లోకం యొక్క భావము, శ్రీ భగవానుడు పలికెను. ఆ భగవంతుడు చెప్తున్నాడు, నీ మనసు అందు ఉన్నదేదో ఎరిగి, దేని కొరకైతే నీవు మనో ఇంద్రియముల ద్వారా నన్ను అర్చించితివో దానిని నేను ఇదివరకే ఏర్పాటు చేసి తిని. భాష్యము. పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుడు ఎల్లరి హృదయాలయందు పరమాత్మ రూపమున విలుసుత్రయున్నాడు కనుక ప్రతి ఒక్కని భూత భవిష్యత్ వర్తమానములను మరియు అతని కోరికలు కర్మలు అతనిని గూర్చిన సమస్తమును దేవదేవుడు ఎరుగును. హృదయమున అతడు సాక్షిగా విరాజమానుడై ఉన్నాడని భగవద్గీత యందు తెలుపబడినది. కర్దమముని మనోవాంఛితమును భగవానుడు ఎరిగి ఉన్నందున ఇదివరకే దానినతడు ఏర్పాటు చేసి ఉన్నాడు. శ్రద్ధావంతుడగు భక్తుడు అతడు ఏనాడును నిరుత్సాహపరచడు. భక్తుడు ఏది కోరినప్పటికీ కానీ భక్తికి
ప్రతిబంధకమగు ఏ విషయమును అతడు అనుమతింపడు. అలాగే 24వ శ్లోకము. నవై జాతు మృషైవ స్యాత్ ప్రజాధ్యక్ష మదహరణం భవద్విదేష్వతిరామై సంగృభితాత్మనాం. నా అంటే ఉండదు, వై అంటే నిక్కముగా, జాతు ఎన్నడును, మృషా అంటే వృధా, ఏవా అంటే కేవలము, స్యాత్ అగును, ప్రజా అంటే జీవులకు, అధ్యక్ష ఓ అధ్యక్ష, మదర్పణం నా అర్చనము, భవత్ విదేశు నీ వంటి భక్తులచే, అతితరాం పూర్తిగా, మయి నాకు, సంగృభిత స్థితులై, ఆత్మనాం ఎవ్వరి మనసులు. సో ట్రాన్స్లేషన్. ఇంకా ఆ భగవంతుడు ఈ విధంగా కొనసాగిస్తూ ఉన్నారు అని చెప్తున్నారు. జీవాధ్యక్షుడవగు ఓ ఋషి, భక్తితో నన్ను అర్చించి సేవలందించు వారలకు, ముఖ్యంగా సమస్తమును నాకే అర్పించినటువంటి నీ వంటి వారలకు ఏనాడును నిరాశ అనడి ప్రశ్నయే ఉండదు. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. భగవత్ సేవయందు నెలకొనిన వాడు ఏవో కొన్ని కోరికలు కలిగి ఉన్నప్పటికీ ఏనాడును నిరాశకు గురికాడు. దేవదేవుని సేవయందు నెలకొనిన వారు సకాములు మరియు అకాములు అని 2 విధములుగా ఉందురు. భౌతిక వాంఛతో భగవానుని ఆశ్రయించు వారులు సకామ భక్తులు అని పిలువబడగా, ఇంద్రియ భోగ వాంఛ లేకుండా కేవలము సహజ ప్రేమతో భగవానుని సేవించు వారులు అకామ భక్తులు అని పిలువబడుదురు. సకామ భక్తులు తిరిగి ఆర్తులు, అర్థార్థులు, జిజ్ఞాసువులు, జ్ఞానులు అనేది 4 తరగతులుగా విభజింపబడుదురు. కొందరు దైహిక మానసిక కలతల కారణంగా భగవానుని అర్చించవచ్చు. మరికొందరు ధనము అవసరమైన కారణంగా ఆ దేవదేవుణ్ణి అర్చించవచ్చు. భగవానుని యథారూపమున తెలుసుకొనవలెననడి జిజ్ఞాసతో ఇంకా కొందరు ఆ దేవదేవుణ్ణి అర్చించవచ్చును. తత్వవేత్త తన జ్ఞాన పరిశోధన చేత భగవానుని ఎరిగేడి రీతిన ఆ దేవదేవుణ్ణి కొందరు తెలుసుకొన గోరవచ్చును. ఈ 4 తరగతుల జనులలో ఎవ్వరికీ నిరాశ కలగదు. ప్రతి ఒక్కరును తాము చేసిన అర్చనకు వాంఛిత ఫలములను పొందియే తీరుదురు అంటూ శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి భాష్యము అందిస్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యతీశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కీ జై. సో ఇక్కడ మనము చూస్తూ ఉన్నటువంటి ఈ అధ్యాయము మనువు కర్దమ మునుల యొక్క సంవాదము. సో ఆ కర్దమ ముని అష్టాంగ యోగ విధానంలో పరిపూర్ణతను సాధించినటువంటి వాడు. మరి ఆ ముని ఆ బ్రహ్మ యొక్క ఆదేశానుసారము ప్రజాపతులలో ఒక్కడిగా ఉన్నటువంటి
ఆ కర్దమ ముని భగవానుని గురించి ధ్యానం చేయడము 10,000 సంవత్సరాల వరకు కూడా ఆయన ఇంతకుముందు మన శ్లోకాలు చూసాం. సో, ఆ భగవంతుని గురించి ధ్యానం చేయడము, ఆ భగవంతుడు ఆ కర్దమ ముని యొక్క ధ్యానానికి సంతసించి అంటే ఆ భగవంతుడు తన భక్తుడిని అనుగ్రహించడానికి ఆయనకి దర్శనమొసగినటువంటి విషయాన్ని మనము ఇంతకుముందు శ్లోకాలలో తెలుసుకున్నటువంటి ఆహ్, ఆయన. సో, ఆ భగవంతుడు మరి ఆ కర్దమ ముని దర్శించుకున్నటువంటి ఆ భగవంతుడు సాక్షాత్తు ఆ నారాయణుడు చతుర్భుజ రూపంలో చతుర్భుజాలతో శంఖ చక్ర గదా హస్తాలతో తన వాహనమైనటువంటి గరుడ భుజాలపై నిల్చున్నటువంటి ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి ఆ కర్దమ ముని ఆయన్ని ప్రార్థిస్తూ ఉంటాడు. లాస్ట్ శ్లోకాల్లో చూస్తాం. అల్పులపై సమస్త వరదానాలను కురిపించేటువంటి వాడవు నీవు అంటూ నీ పాదపద్మాలను నేను శరణం వేడుతూ ఉన్నాను. సమస్త జీవులకు నీ అనుభూతి ద్వారా కామ్య కర్మము నుండి వైరాగ్యము నొసగొటియే స్వశక్తి చేత నీవు ఈ విశ్వరూపమున విస్తరించి ఉన్నావు అంటూ ఆ భగవంతుణ్ణి ఆయన ఆ విధంగా కీర్తిస్తూ ఉంటుంటాడు. ఆ విధంగా దర్శనమొసగినటువంటి ఆ భగవంతుణ్ణి కీర్తిస్తున్నటువంటి ఆ కర్దమముని కీర్తిస్తున్నాడు. సో, మరి ఇక్కడ మైత్రేయుడు అలాగే విదుర మధ్య అంటే వీరు మైత్రేయ ముని విదురుడికి చెప్తూ ఉన్నటువంటి అంశం కనుక ఆయన ఇక్కడ ఆ ఋషి చెప్తూ ఉన్నాడు. అక్కడ కర్దమ మునికి జరుగుతూ ఉన్నటువంటి ఆ విషయాన్ని ఇక్కడ విదురుడితో మైత్రేయ ముని వివరిస్తూ ఉన్నటువంటి అంశము. సో, ఇంతకుముందు శ్లోకంలో చెప్తూ ఉంటాడు. మైత్రేయుడు చెప్తాడు, ఆ గరుడ యొక్క భుజాలపై సుందరంగా శోభించు విష్ణు భగవానుడు. సో, ఆ భగవంతుణ్ణి దర్శనంగా వేదాలలో వర్ణించబడినటువంటి ఆ భగవంతుణ్ణి దర్శిస్తూ ఉన్నటువంటి ఆ కర్దమముని దర్శిస్తూ ఉన్నటువంటి ఆ రీతిగా ఆయన చెప్తుంటాడు. నిష్కపటమగు వాక్కులతో స్తుతింపబడి అమృతమగు వచనములతో సమాధానమొసగెను. ఎప్పుడైతే కర్దమముని ఆ విధంగా ఆయన నిష్కపటమైనటువంటి వాక్కులతో ఆయన స్తుతించబడ్డాడో అప్పుడు ఆ భగవంతుడు సమాధానం ఇస్తున్నాడట. మైత్రేయుడు చెప్తున్నాడు. ఎట్లా సమాధానం అంటే అమృతమగు వచనములతో సమాధానం ఇస్తున్నాడు. అనురాగ పూర్ణమగు దరహాసంతో అంటే తన భక్తుణ్ణి ఎంతో అనురాగంతో తన కోసం తప్పించి అన్ని వేల సంవత్సరాలు తపస్సు చేసినటువంటి తన యొక్క భక్తుణ్ణి ఎంతో అనురాగపూర్ణంగాను దరహాసంతోనూ ఆ శ్యామసుందరుడైనటువంటి ఆ భగవంతుడు ఎంతో దరహాసంగా తన భక్తుల వైపు చూస్తూ వీక్షిస్తూ ఆయన యొక్క వీక్షణలు అంతకుముందు కూడా చూసాం మనం. ఆ భగవంతుని యొక్క చూపులు పడినటువంటి ఆ సనక సనందనాదులు కానీ అక్కడ ఉండేటువంటి భక్తులు ఎవరిపైన ఆ భగవంతుని యొక్క చూపులు పడతాయో వారు ధన్యులు. అక్కడ కర్దమముని గురించి కూడా ఇది మనకు మైత్రేయుడు చెప్తున్నాడు. అనురాగ పూర్ణమగు దరహాసంతో కర్దమముని ఆ భగవంతుడు వీక్షిస్తున్నాడు. వీక్షించున్నప్పుడు ఆ దేవదేవుని కనుబొమ్మలు అనుగ్రహంతో కదిలినవి. అంటే ఇక్కడ ఇమాజినేషన్ అంటే ఊహ కాదు అనేటువంటిది ఇంతకుముందు కూడా చెప్పారు. ఏదైతే కర్దమముని భగవంతుణ్ణి దర్శిస్తున్నాడో ఆ దేవదేవుణ్ణి దర్శిస్తున్నాడో అది యథార్థము అనేటువంటి విధంగా మరలా ఇక్కడ చెప్తూ ఉన్నారు. ఆ భగవంతుడు తన భక్తుడి పైన అనుగ్రహంతో ఆయనకి దర్శనం ఇచ్చినటువంటి ఆ భగవంతుడట ఎంతో అనురాగపూర్ణంతోనూ దరహాసంతోనూ ఆ కర్దమముని చూస్తూ ఉన్నాడట. అప్పుడు ఆ భగవంతుడు అనుగ్రహం ఆ కర్దమమునిపై పడినటువంటి సూచనగా ఆ భగవంతుడి యొక్క కనుబొమ్మలు అనుగ్రహంతో ఆ మునిని అనుగ్రహిస్తూ కదిలినవి అని చెప్తారు. సో, ఇంతకుముందు శ్లోకంలో మనం చూసినటువంటి అలాగే ఇక ఆ విధంగా భగవంతుడు ఆ కర్దమునితో ఏం సంభాషిస్తున్నాడో విషయాన్ని చెప్తూ ఉన్నారు. అందుకే ఈ శ్లోకంలో శ్రీ భగవానువాచ విదిత్వా తవ చైత్యం మే పురైవ సమయోచితత్ యదర్ధమాత్మనోరథ
నియమైః త్వయైవాహం సమర్చితః. సో అంటే భగవంతుడు ఆ కర్దమమునితో అంటున్నాడట. భగవానుడు ఆ సుందర దరహాసంతో తన భక్తుల్ని చూస్తూ ఆ భగవంతుడు కర్దమమునితో అంటున్నాడట. ఏమని? నీ మనసునందున్నదేదో ఎరిగి. ఎందుకంటే కర్దమముని ఆ భగవంతుణ్ణి దర్శనం ఒసిగిన తర్వాత ఆయన చెప్తాడు, సో ఈ భౌతికమైనటువంటి వాంఛలన్నీ కూడా తుచ్చమైనటువంటివి, అయినా నేను వివాహం కోరదలిసి ఉన్నాను అనేటువంటి దాంతో ఆయన్ని వివాహం ఆడదలిచి ఉన్నాను. సో కాబట్టి నాకు సరైనటువంటి కన్యను ఏర్పాటు చేయమని ఆ భగవంతుడిని అడిగేటువంటి సందర్భం. అందుకే ఇక్కడ భగవంతుడు అంటే అందరి హృదయాలలో ఉన్నటువంటి ఆ భగవంతుడు. సో పరమాత్ముడు అంటే మనం సాధారణంగా ఒక దేహానికి మాత్రమే పరిమితమైనటువంటి ఆత్మలు. సూపర్ సోల్, పరమ ఆత్మ అంటే ఒక స్థానికంగా కాకుండా అన్ని దేహాలలోనూ ఉండేటువంటి సర్వము వ్యాపించి ఉన్నటువంటి ఆ పరమాత్మ. సో అందుకే ఆ భగవంతుడు అంటున్నాడు, చెప్తున్నాడు ఇక్కడ మైత్రేయ ముని ఆ కర్దమమునితో భగవంతుడు ఈ విధంగా అన్నాడని చెప్తున్నాడు. నీ మనస్సునందున్నదేదో ఎరిగి, దేని కొరకైతే నీవు నీ యొక్క మనసుని ఇంద్రియాలను ఆధీనపరుచుకుని అలా ఆధీనపరుచుకోవడం ద్వారా నన్ను అర్చించితివో, అహం సమర్చిత అన్నాడు కదా. సో నీ చేత నేను అర్చించబడ్డాను. ఎలా అర్చించబడ్డాను నేను? నీ యొక్క మనసును ఇంద్రియాలను ఆధీనంలో ఉంచుకుని నీవు నన్ను అర్చించావు. సో నీవు ఏదైతే కోరుకుంటున్నావో దానిని నేను ఇదివరకే నీ కోసం ఏర్పాటు చేశాను. ఎందుకు? భక్తుల అందరి హృదయాలలో ఉన్నటువంటి పరమాత్ముడు మనం కోరుకుంటే, మనం ఆయన వైపు చూస్తే మనకు అది ఇచ్చేస్తాడు. మనము ఆయన గురించి ఎరగకపోతే ఆయన కూడా మనకి, ఆయన ఎవరి ఎడ పక్షపాతంగా ఉండడు, అలా నువ్వు ఎవరి ఎడ ద్వేషి కూడా కాదు. సో మనం కావాలనుకుంటే ఆయన మనని ఇచ్చేస్తాడు. సో మరి ఇక్కడ కర్దమముని ఆ భగవంతుణ్ణి ఏది కోరదలుచుకున్నాడో దానిని అంతవరకే నేను ఏర్పాటు చేసి ఉంచానయ్యా నీకోసం అని చెప్తున్నాను. సో కాబట్టి కర్దమమునితో అంటున్నాడు భగవంతుడు, నీ మనసు నందేదున్నదో దానిని నేను ఎరిగి, దేని కొరకైతే నీవు నీ యొక్క మనసును ఇంద్రియాలను ఆధీనపరుచుకుని నన్ను సేవించావో అటువంటి దానిని నీకు ఇంతకు ముందే నేను ఏర్పాటు చేశానయ్యా అని చెప్తున్నాడట ఆ భగవంతుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాను. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు భాష్యంలో చెప్తున్నారు ఇక్కడ, పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడు ఎల్లరి హృదయాలలోనూ పరమాత్మున రూపమున విలసుతుడై ఉన్నాడు కనుక ప్రతి ఒక్కని, సో అందరి హృదయాలలోనూ ఆయన పరమాత్మ రూపంలో ఉన్నటువంటి ఆ భగవంతుడు, అందరి హృదయాలలో పరమాత్మ రూపమున విలసితుడై ఉన్నటువంటి ఆ భగవంతుడు, సో ప్రతి జీవుడి యొక్క భూత భవిష్యత్తు వర్తమానాలకు సంబంధించిన అన్ని విషయాలు కూడా, అంటే అతడికి సంబంధించినటువంటి కోరికలు, అతడు ఆచరించినటువంటి కర్మలు మొత్తము సమస్తము ఆ దేవదేవుడు ఎరిగి ఉండును అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఆయన భగవంతుడు భగవద్గీత యందు అర్జున్తో చెప్తాడు, ఓ అర్జున, అనాదిగా ఉన్నటువంటి నేను ఈ జీవులకు సంబంధించినటువంటి గతము, వర్తమానము, ప్రస్తుత పరిస్థితులన్నీ నాకు తెలుసు, నేను ఏ ఒక్కడికి తెలియను అని చెప్తారు. అదేవిధంగా మనకి భగవద్గీత యందు 15వ అధ్యాయంలో పురుషోత్తమ యోగంలో చెప్తారు, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. ఆ భగవంతుడు ఇంకా చెప్తాడు ఆయన, ఓ అర్జున,
నేను ప్రతి ఒక్కడి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, అంటే మనం ఏం చేస్తున్నామో జ్ఞానం ఏదైతే ఉందో అది, అలాగే జ్ఞానము, జ్ఞాపక శక్తి, జ్ఞానము, మరుపు, అంటే గతాలకు సంబంధించినటువంటి విషయాలు మర్చిపోయేటువంటి ఆ విషయాలు కూడా కలుగుతున్నాయి, నా నుండే కలుగుతున్నాయ్యా అర్జున అని చెప్తాడు. మళ్ళీ ఇంకా చెప్తారు ఆయన, వేదాల అన్నింటి ద్వారా నేనే తెలియదగిన వాడిని. వేదముల యొక్క ఉద్దేశ్యము, వేదాల యొక్క అర్థము నేనే. మరి ఆ వేదాంత కర్తను నేనే, ఆ వేదాలను ఎరిగిన వాడను నేనే, వేదాలను ఇచ్చినటువంటి వాడను నేనే అంటూ ఆ భగవంతుడు చెప్పినటువంటి వాడు. అంటే ఆ భగవంతుడు పరమాత్ముని రూపంలో అందరి హృదయాలలో నెలకొని ఉన్నాడు. ఆయన నుండే ఆ హృదయస్థ పరమాత్ముడుగా ఉండి భర్త, భోక్త అని చెప్తూ ఉంటాం, భరించేటువంటి వాడు, పోషకుడు, మనకి ఈ అంటే అలాగే వాటన్నిటికీ కూడా ఎంజాయర్గా ఉండేటువంటి వాడు భోక్త ఆ పరమాత్ముడే అనేటువంటి విషయాన్ని మనం భగవద్గీతలో చూసినటువంటి. మరి అటువంటి ఆ పరమాత్ముడు ఆ హృదయాలలో, సమస్త జీవుల యొక్క హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముని రూపంలో ఆయన ఈ సమస్త కలాపాలన్నీ కూడా మనం గతంలో ఆచరించినవి, ప్రస్తుతము ఆచరిస్తున్నటువంటి వాటన్నిటికీ కూడా సాక్షీభూతంగా, వాటన్నిటిని కూడా అనుగ్రహించేటువంటి వాడుగా ఆయన ఇంకా ఆ అధ్యాయంలోనే చెప్తాడు, ఉత్క్రామంత స్థితిం వాపి విజ్ఞానం వా గుణాన్వితం అంటూ చెప్తుంటాడు. సో ఏంటంటే ఇంకా చెప్తారు ఆయన, జీవుడు తన దేహాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి గుణ ప్రభావంతో ఏ రకమైనటువంటి దేహాలను అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు అర్జున. కానీ ఎవరైతే జ్ఞానంలో శిక్షణ పొందుతారో అటువంటి వారు ఇదంతా కూడా దర్శించుకోగలుగుతారు. అంటే నా భక్తులు ఇదంతా దర్శించుకోగలుగుతారు అర్జున అంటూ చెప్తూ ఉంటారు. సో కాబట్టి మరి ఆ హృదయమున ఉన్నటువంటి ఆ భగవంతుడు సాక్షిగా విరజమానుడై ఉన్నాడు అని చెప్తూ ఉంటారు భగవద్గీత యందు. మరి ఇక్కడ కర్దమముని యొక్క మనోవాంఛితం, మరి అందరి హృదయాలలో, అంటే ఆ కర్దమముని యొక్క హృదయంలో కూడా ఉన్నటువంటి ఆ హృదయస్థ పరమాత్ముడు, ఆ భగవానుడు, మరి ఆ కర్దమమునిలో మనసులో ఏమి కోరిక ఉన్నదో అది ఎరిగి ఉన్నవాడై ఉన్నాడు. అందుకే ఆయనకు కావలసినటువంటి దానిని ఏర్పాటు చేశాను అని చెప్తారు. ఇంకా మనకు భగవద్గీతలో చెప్తారు, నా భక్తులకు ఏది కావాలనో దాన్ని సమకూరుస్తాను, వారికి ఏది ఉందో దాన్ని నేను రక్షిస్తాను అని చెప్తారు భగవద్గీతలో మనకి. సో మరి అటువంటి ఆ హృదయస్థ పరమాత్ముడు ఆ కర్దమముని యొక్క హృదయంలో ఉన్నటువంటి వాడు. ఆ కర్దమముని దేని కొరకైతే ఆ భగవంతుణ్ణి, సర్వము తెలిసినటువంటి మహేశ్వరుడు, మరి అటువంటి ఆ భగవంతుడు ఆయనకి ఏది కావలనో అది ఎరిగి ఉన్నవాడు కనుక దానిని అంతకు ముందే, అందుకే ఆయన అన్నటువంటి విషయం ఇక్కడ, నీ మనస్సునందే ఉన్నదేదో ఎరిగిన వాడను. అలాగే నీవు దేని కొరకైతే నీ మనస్సును, ఇంద్రియాలను ఆధీనపరుచుకుని నన్ను అర్పించితివో అటువంటి దానిని నేను ఇదివరకే నీకు ఏర్పాటు చేసి ఉన్నాను అని చెప్తున్నాను. అంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, కర్దమముని యొక్క మనోవాంఛితమును భగవంతుడు ఎరిగి ఉన్నవాడు. ఎందుకంటే అందరి హృదయాల్లో ఉండేటువంటి పూర్ణ పురుషోత్తముడు ఆ కృష్ణ భగవానుడు. సో కనుకనే దానిని ఏర్పాటు చేశాడు ఆల్రెడీ అని చెప్తున్నాడు. అంతేకాకుండా ఇంకా అంటున్నారు శ్రీల ప్రభు, శ్రద్ధావంతుడైనటువంటి భక్తుడు ఏది కోరినా ఆ భగవంతుడు నిరుత్సాహపరచుడు. అంటే భక్తుడు ఏది కోరుకున్నప్పటికీ చెప్తూ ఇక్కడ చెప్పారు, కానీ భక్తికి ప్రతిబంధకమగు ఏ విషయమును అతడు అనుమతింపడు చెప్తున్నాడు. సో అంటే సాధారణంగా భక్తులు కోరుకునేటువంటిది భక్తికి అనుకూలంగా, భక్తిలో పురోభివృద్ధి చెందే విధంగానే ఉంటుంది అంటూ చెప్తూ ఉంటారు. ఇంకా మనకి ఆ 24వ శ్లోకంలో కూడా చెప్తున్నాడు కర్దం, ఇంకా కొనసాగించాడు ఏమని, నవై జాతు మృషైవ స్యాత్ ప్రజాధ్యక్షమదర్హణం భవద్విదేష్వతి తారాం మయి
సంగృభితాత్మనాం. సో ఆ భగవంతుడు ఇంకా అన్నాడట కర్దమమునితో, జీవాధ్యక్షుడవగు ఓ ఋషి, అంటే ప్రజాపతులలో ఒకడుగా చెప్పబడినటువంటి వాడు కదా. సో మరి అందుకే ఆయన్ని జీవులకు మార్గదర్శకుడు అయినటువంటి ఓ ఋషి అంటే కర్దమముని అంటున్నాడట. భక్తితో నన్ను అర్చించి సేవలు అందించు వారలకు, ఎవరైతే భక్తియుతమైనటువంటి సేవలు ఆ భగవంతునికి చేస్తూ ఉంటారో చెప్పి ఇంకా అంటున్నాడు, ముఖ్యంగా సమస్తము నాకే అర్పించి. సో ఇక్కడ ఆయన అన్నాడు, అతి తరామయి సంగృభిత ఆత్మానం, ఎవరి యొక్క మనసులు పూర్తిగా ముఖ్యంగా సమస్తమును ఆ భగవంతునికి అర్పించినటువంటి నీ వంటి వారలకు ఏనాడు నిరాశయనడి ప్రశ్నయే ఉండబోదు. సో ఆ భగవంతుడు కూడా భగవద్గీతలో చెప్తారు, సర్వము నాకే అర్పించి నేనే అన్ని అని భావనలో ఎవరైతే నన్ను పూజిస్తూ ఉంటారో అటువంటి భక్తులు నాకు ఎంతో ప్రియమైనటువంటి అనన్య భక్తితో ఆ భగవంతుని యొక్క సేవలు చేసేటువంటి వాళ్ళు. సో అది మనకి భగవద్గీతలో చాలాసార్లు చెప్తూ ఉంటారు భగవంతుడు అర్జున్తో చెప్తూ ఉన్నటువంటి సందర్భాలలో. చివరికి కూడా కన్క్లూజన్లో కూడా చెప్తారు, అన్నీ వదిలేసి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్తారు. అన్నింటినీ వదిలేసి ఇవన్నీ కూడా వదిలేసి నాకు శరణజొచ్చినటువంటి వారి యొక్క అన్ని రకాలైనటువంటి పాప బంధనాల నుండి విముక్తిని చేస్తాను అని చెప్తారు. మరి ఇక్కడ ఆ ఋషితో అంటున్నాడు, ఆ కర్దమమునితో భగవంతుడు, భక్తితో నన్ను అర్పించి నాకెవరైతే భక్తితో సేవలు అందిస్తారో అటువంటి వారలకు, అందులోనూ సమస్తము నాకే అర్పించి, అంటే అనన్య భక్తి, కృష్ణుడు తప్ప ఇంకా అన్యము ఏది ఎరగనటువంటి మరి అటువంటి భక్తులకు, అటువంటి వారిలో నీవున్నావు అంటే నీ వంటి వారలకు ఏనాడు నిరాశ ఎనడి, అంటే మీరు అడిగిన దాన్ని భగవంతుడు భక్తవత్సలుడు, మరి ఆ భక్తవత్సలుడు తన భక్తులు అడిగినటువంటి దాన్ని ఏనాడు కూడా నిరాకరించడు అని చెప్తున్నారు. అందుకే ఆయన అంటున్నాడు, సాక్షాత్తు భగవంతుడే చెప్పినటువంటి విషయాన్ని ఇక్కడ మనకి కర్దమమునితో భగవంతుడు పలికినటువంటి పలుకులను మైత్రేయ అంటే మైత్రేయులు విదురుడితో చెప్తున్నటువంటిది. అంటే ఇక్కడ భగవంతుడికి కర్దమమునికి జరిగిన సంభాషణను ఇక్కడ వివరిస్తున్నారు. భగవంతుడే నేరుగా కర్దమమునితో చెప్తున్నారు, సర్వము నాకే అర్పించినటువంటి నీ వంటి వారలకు, నీ వంటి నా శుద్ధ భక్తులకు ఈనాడు నిరాశ అనేటువంటి ప్రశ్నయే ఉండబోదు అని చెప్తూ ఉన్నారు. మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు, శ్రీల ప్రభుపాద్ కీ జై, వారు మనకి వివరించినటువంటి భాష్యము మనం చూస్తే ఆయన చెప్తున్నారు ఇక్కడ, భగవంతునికి సేవలు చేసేటువంటి వారు ఈనాడు అంటే భగవత్ సేవ యందు నెలకొని ఉన్నటువంటి వారు, అంటే భక్తి మార్గంలో ఉన్నవారు, కృష్ణ చైతన్యంలో ఉన్నటువంటి వారు ఏవో కొన్ని కోరికలు కలిగి ఉన్నప్పటికీ ఈనాడు కూడా వారు నిరాశకు గురి అయ్యేటువంటి అవకాశమే ఉండదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే చెప్తూ ఇక్కడ ఆ భగవత్ సేవను చేసేటువంటి వాళ్ళు రెండు రకాలుగా ఉంటారు అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. మనకి రెండు వర్గాలు, మళ్ళీ అందులో విభాగాలు ఉన్నవి, అవి మనకి ఇంతకుముందు కూడా భగవద్గీతల యందు ఆయన్ని దరిచేరని వారు 4 రకాల వారు, ఆయన్ని భక్తితో శరణజొచ్చేటువంటి 4 రకాల వారి గురించి కూడా మనకు భగవద్గీతలో వివరించినటువంటి అంశం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నారు, ఆ దేవదేవుని సేవయందు నెలకొనిన వారు 2 రకాలుగా ఉంటారు అర్జున, సారీ 2 రకాలుగా ఉంటారు అంటూ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఇక్కడ వారు భౌతిక భోగవాంఛతో ఆ భగవంతుణ్ణి
ఆశ్రయించువారు అంటే ఆ భగవంతుణ్ణి శరణజొచ్చేటువంటి వారు పుణ్యాత్ములుగా చెప్తాడు భగవంతుడు వారిని. మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు కూడా మరలా 2 రకాలుగా ఉంటారు అని చెప్పబడుతుంటారు. ఎవరు అంటే కొంతమంది ఆ భగవంతుణ్ణి ఆశ్రయించి ఏదో కొంత భౌతికమైనటువంటి ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి అశాశ్వతమైనటువంటి వాటి కోసం మొదటగా ఆ భగవంతుణ్ణి దరిచేరడం జరుగుతూ ఉంటుంది. భౌతిక భోగ వాంఛతో ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వారు కొందరు ఉంటారు అని చెప్తున్నారు. వారిని ఇక్కడ సకామ భక్తులు. ఆ భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు ఎలాగ ఉంటారు? దుష్కృత్నాంగా చెప్తూ ఉంటారు ఆయన. ఇక భగవంతుణ్ణి ఆశ్రయించేటువంటి వారిలో సకామ భక్తులుగా పిలువబడేటువంటి వారు. ఎవరు సకామ భక్తులు అంటే ఏవో ఒక భౌతికమైనటువంటి కోరికల ద్వారా ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వారు. ఇక మరొక రకమైనటువంటి వారు మనకు భగవద్గీతలో చెప్పినటువంటి ఆ నలుగురు కూడా సకామ. సో ఇక మరొక రకమైనటువంటి వారు ఎటువంటి భౌతికమైనటువంటి వాంఛ లేకుండా అంటే ఇంద్రియ భోగ వాంఛ లేకుండా కేవలము సహజ ప్రేమతో మనకి శ్రీ రూప గోస్వాముల వారు చెప్తారు మనకి భక్తి రసామృతం. సో అంతిమలో ఆ భగవంతుని యందు భక్తిలో నెలకొనేటువంటి వాళ్ళు క్రమక్రమంగా పెరుగుతూ చివరికి ప్రేమ భక్తిగా మారుతూ చెప్తారు. సహజమైనటువంటి సహజ సిద్ధంగా ఎటువంటి భౌతికమైనటువంటి వాంఛ లేకుండా ఆ భగవంతుణ్ణి నిరంతరము సేవించేటువంటి వారు. మరి అటువంటి వారిని అకామ భక్తులు, ఎటువంటి కోరికలు లేకుండా ఎటువంటి ఇంద్రియ భోగ వాంఛ లేకుండా ఆ భగవంతుని సహజమైనటువంటి ప్రేమతో సహజ సిద్ధమైనటువంటి ప్రేమతో ఆ భగవంతుణ్ణి అర్చించేటువంటి వారిని అకామ భక్తులు. ఎటువంటి కోరికలు లేకుండా, కామం అంటే ఇక్కడ కోరికలతో, అకామ భక్తులు ఎటువంటి వాంఛలు లేకుండా ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుని సేవలో నిమగ్నమయ్యేటువంటి వాళ్ళు అని చెప్తున్నారు. సో ఆ విధంగా మనకి ఆ భగవంతుని యొక్క సేవయందు నెలకొనేటువంటి వారు సకామ భక్తులు, అకామ భక్తులు. ఎవరైతే ఏవైనా భౌతికమైనటువంటి వాంఛలతో ఆ భగవంతుని దరిచేరుతారో అటువంటి వారు సకామ భక్తులు అని. ఇక ఎటువంటి భౌతికమైనటువంటి వాంఛ లేకుండా ఆ భగవంతుని దరిచేరేటువంటి వాళ్ళు అకామ భక్తులు అని పిలుస్తున్నారు. అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి మరి ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమవుతూ ఏదో ఒక విధమైనటువంటి భౌతిక వాంఛను కలిగి ఉన్నటువంటి వారిని తిరిగి మరలా ఇక్కడ చెప్తున్నారు. ఇంతకుముందు ఆ భగవద్గీతలో చెప్పబడిన విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఈ సకామ భక్తులు మరలా 4 తరగతులుగా ఉంటారు అని చెప్తున్నారు. అందులో ఆర్తులు, అర్థార్థులు, జిజ్ఞాసువులు, జ్ఞానులు అనేటువంటి వారు అని చెప్తుంటారు. సో ఇక ఇందులో మొదటి రకమైనటువంటి ఆర్తులు అంటే ఆపదలలో ఉండేటువంటి వారు. ఆపద సమయంలో ఆ బాధల నుండి అవి దేహ సంబంధమైన లేదా మానసిక సంబంధమైనటువంటి కలతల కారణంగా ఆ భగవంతుణ్ణి అర్చించవచ్చు. మరి అటువంటి వారిని ఇక్కడ మనము ఆర్తులు, ఆపదలలో ఉండి ఆ భగవంతుణ్ణి దరిచేరేటువంటి వారు. సో దానికి మనము భగవద్గీత చెప్పుకుంటాం. ఎన్నో ఉదాహరణలు ఉన్నవి. అందులో కొన్నిగా మనం చెప్పుకున్నట్లయితే ఇక్కడ గజేంద్రుడు. సో అలాగే సో గజేంద్రుడు చూస్తే మొదట తనను తాను రక్షించుకోవచ్చు అనేటువంటి ఆ విధానంతో ఆ మొసలితో అనేక వేల సంవత్సరాలు పెనుగులాట చేస్తాడు.
తనతో వచ్చినటువంటి బంధువులు కానీ, భార్యలు కానీ ఎవరు కూడా తనను రక్షించలేనటువంటి స్థితి. సో మరి అటువంటి ఆ సందర్భంలో ఇక తనను తాను రక్షించుకోలేను అనేటువంటి తెలిసి ఆ గజేంద్రుడు ఆ సరస్సులో ఉన్నటువంటి ఒక కమలాన్ని తీసి భగవంతునికి సమర్పించి, నీవు తప్ప నన్ను రక్షించే వారెవ్వరూ లేరయ్యా అంటూ ఆ గజేంద్ర మోక్ష ఇక ఆయన చేసేటువంటి ప్రార్థన చాలా ఉంటాయి. సో ఎప్పుడైతే ఆర్తితో ఆ భగవంతుణ్ణి వేడుకుంటాడో చాలా చక్కని వర్ణనలు ఉంటాయి అందులో గజేంద్ర మోక్షంలో. ఆ భగవంతుడు ఎంతో వేగంతో అక్కడ తన పక్కనే ఉన్నటువంటి వాహనం, ఇప్పుడు ఇంతకుముందు కర్దమముని దర్శించుకున్నటువంటి ఆ భగవంతుడు మంచిగా ఆ వాహనం గరుడ వాహనం భుజాలపై ఎక్కున్నటువంటి వాడిని దర్శించుకున్నాడు. కానీ ఇక్కడ ఇప్పుడు చెప్తారు, అక్కడ మనకి వర్ణనలో చెప్తుంటారు, కనీసం ఆ వాహనాన్ని కూడా పిలవడట. భక్తుడు ఆపదలో ఉన్నటువంటి పరిస్థితి గ్రహించినటువంటి భగవంతుడు. అలాగే ఆ లక్ష్మీమాత ఆయన్ని ఎప్పుడు సేవ చేసుకుంటుంది, పాద సేవను. సో ఆమెను కూడా పట్టించుకోలేదు. ఆమె కొంగు ఏదో తగిలి ఇట్లా ఉంటుందని చెప్తారు, అది కూడా దర్శించలేని అంత వేగంగా వచ్చి తన భక్తులను కాపాడారని చెప్తారు. అలాగే ద్రౌపది వస్త్రాపరణ సమయంలో కూడా మొదటగా తనను తాను రక్షించుకోగలను అనేటువంటి భావనతో ఉంటుంది, లేదా ఆ కురు సభలో ఉన్నటువంటి పెద్దలు లేదా తన భర్తలు కాపాడగలుగుతారు అనుకునేటువంటి ధైర్యంతో ఉంటుంది. అదేదీ సాధ్యం కానటువంటి పరిస్థితిలో హే కృష్ణ, నీవు తప్ప నన్ను రక్షించే వారు ఎవరూ లేరని ఆయన శరణుజొచ్చగానే అంతమంటూ లేని చీరలను అందిస్తూ ఆ సభలో ఆమె యొక్క మర్యాదను కాపాడినటువంటి వాడు కృష్ణ భగవాన్. సో మరి అటువంటి భక్తవత్సలుడు. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో అంతకుముందు కృష్ణ భగవానుడు కూడా భగవద్గీతలో చెప్పినవారు, ఆయన దరిచేసేటువంటి పుణ్యాత్ముల్లో ఒక రకము ఆర్తులు, ఆపదలలో ఉన్నటువంటి వాళ్ళు, అది దేహ సంబంధమైన మానసిక సంబంధమైనటువంటిదైనా ఆ కలతల కారణంగా వాళ్ళు ఆ భగవంతుణ్ణి అర్చించవచ్చు. అది కూడా సకామ భక్తులకు వర్గంలోకి వస్తారు వారు, ఆర్తులు, ఆపదలలో ఉన్నటువంటి వారు. ఇక మరికొందరేమో ధనము అవసరమయ్యి లేదా రాజ్యము అవసరమయ్యి ఆ ధనము రాజ్యాల కారణంగా ఆ భగవంతుణ్ణి అర్చిస్తూ ఉంటుంటారు. మరి అటువంటి వారిని అర్థార్థులు అని చెప్తూ ఉంటుంటారు. సో అంటే ఇంతకుముందు ఆపదలలో ఉండేటువంటి వారు ఆర్తులు. సో రెండో రకమైనటువంటి వారిలో అర్థార్థులు అంటే ఇక రాజ్యము ధనము అవసరమై. మనము దీనికి ఉదాహరణలుగా చూసుకున్నట్లయితే ఈ సంపదల కోసం ఆ భగవంతుణ్ణి దరిచేరినటువంటి వాళ్ళులో ధ్రువ మహారాజు గురించి చూస్తాము. ఎందుకంటే తన పినతల్లి అవమానపరిచిందని, ఈ రాజ్యానికి అధికారి ఈ సింహాసనం దక్కాలంటే నా పుత్రుడుగా నన్ను పుట్టి ఉండాల్సింది, నీవు వేరే గర్భమున వచ్చావు కనుక నీకు ఆ అవకాశం లేదు, నా కొడుకే ఇది అంటే నా పుత్రుడే ఈ సింహాసనం తర్వాత అధిష్ఠిస్తాడు, నీ తండ్రి యొక్క ఆ సింహాసనం తొడపై కూర్చునేటువంటి లేకుండా అవమానపరిచినందుకు సో బాధపడుతూ తన తల్లి దగ్గరికి వెళ్తే నాకు మార్గం ఏమిటంటే ఆ విష్ణువుని వేడుకోమంటే ఆయన చిన్న పిల్లవాడుగా 5 సంవత్సరాల ఉన్నటువంటి బాలుడుగా రాజ్యాన్ని పొందాలి అంటే తన తండ్రి కంటేను తాతల కంటే కూడా ఉన్నతమైన రాజ్యం కావాలనేటువంటి ఉద్దేశంతో ఆ భగవంతుడిని వేడుకుంటాడు. ఆ భగవంతుని సేవలు భక్తులు నిమగ్నము ధ్యానం చేస్తాడు. సో ఆయనకి నారదముని కలవడము, సో నారదముని ఉపదేశంతో ఆ విష్ణువుని వేడుకోవడం, చాలా స్వల్ప సమయంలోనే ఆయన్ని ఆ భగవంతుడిని దర్శించుకోగలుగుతాడు. మరి తర్వాత ఆ ధ్రువుడు భగవంతుని యొక్క దర్శనం కాగానే ఆయనలో కలిగినటువంటి మార్పులు, ఎప్పుడైతే భగవంతుని దర్శనంతో తన తలపై నిమురుతారో తను దేనికోసం చేశాడో, ఇంత తుచ్చమైన తాత్కాలికమైన దానికోసం నేను ప్రయత్నం చేశానటువంటి బాధపడు.
కానీ ఆయన ఏ కోరిక అయితే కోరుకున్నాడో దాన్నే నెరవేర్చి ఆ తర్వాత ఆయనకి శాశ్వతంగా ధ్రువ నక్షత్రంగా ఉండే అవకాశాన్ని కలగజేస్తారు కదా. సో మరి ఇక్కడే అదే అంటున్నాడు శ్రీల ప్రభుపాదులు వారు అదే చెప్పారు. భగవత్ సేవ యందు నెలకొనినటువంటి వాడు ఏవో కొన్ని కోరికలు కలిగి ఉన్నప్పటికీ ఏనాడు నిరాశకు గురి కాడు అని చెప్తున్నారు. సో ఇక్కడ అలాగే సుగ్రీవుడు కూడా తన అన్నైనటువంటి వాలి భార్య నుండి తనను రక్షించమని, తన భార్యని తన రాజ్యాన్ని తనకు ఇప్పించమని శ్రీరామచంద్రుడిని వేడుకుంటాడు. సో ఆ విధంగా వారు రాజ్యం కోసమో ధనం కోసమో అవసరమైనటువంటి కారణంగా ఆ భగవంతుణ్ణి అర్చించవచ్చు. అయినా వారి కోరికలు నెరవేరుతూ ఉన్నాయి. ఆపదలలో ఉన్నటువంటి వాళ్ళు, అర్ధార్థులు, సిరి సంపదల కోసం ఆ భగవంతుణ్ణి అర్చించేటువంటి వాళ్ళు రెండో రకమైన వాళ్ళు అయితే, ఇక మూడో రకమైనటువంటి వాళ్ళు ఆ భగవంతుని యథారూపమున తెలుసుకోవాలి అని జిజ్ఞాసువులై ఉండేటువంటి వారు ఇంకా కొందరు ఉంటారు అని చెప్తారు. వాళ్ళు కూడా ఆ దేవదేవుణ్ణి పూజిస్తూ ఉంటారు, అర్చిస్తూ ఉంటారు. మరి అటువంటి వారిని జిజ్ఞాసువులు అని చెప్తారు. జిజ్ఞాసువుడై ఉండడం అంటే తెలుసుకోవాలి అనేటువంటి కుతూహలంతో, మరి ఏం తెలుసుకోవాలని, ఏదో ఇక్కడేముంది అక్కడేముంది అనేటువంటి భౌతికమైనటువంటి విషయాలు కాదు, భగవంతుని యథారూపమున తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసులై ఉండేటువంటి వాడు. సో మనకు చెప్తూ ఉంటారు నైమిషారణ్యంలో ఋషులు ఆ భగవంతుని గురించి ఇంకా ఇంకా ఏదో తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసులై వేల సంవత్సరాల పాటు తపస్సులు చేస్తూ ఉంటుంటారు. మరి ఆ సందర్భంలోనే కదా ఇవన్నీ మనం వింటూ ఉన్నటువంటి ఆ ఋషులు. సో కాబట్టి మరొక రకమైనటువంటి వారు, మూడో రకమైనటువంటి వారు జిజ్ఞాసువులు. ఎవరు జిజ్ఞాసువులు అంటే భగవంతుని, ఆ భగవానుని, ఆ దేవదేవుణ్ణి యథారూపమున వాస్తవిక రూపంలో తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసులై ఉండి వారు కూడా భగవంతుణ్ణి అర్చిస్తారు. అటువంటి వారిని జిజ్ఞాసువులు అని చెప్తున్నారు, మూడో రకమైనటువంటి వారు. సో ఇక నాలుగో రకమైనటువంటి వారు తత్వవేత్తలుగా చెప్పబడేటువంటి వారు. తన జ్ఞాన పరిశోధన చేత భగవానుణ్ణి ఎరిగడి రీతిన ఆ దేవదేవుణ్ణి కొందరు కోరుతారు అని, మరి ఈ విధమైనటువంటి వారిని, ఆ విధంగా భగవంతుణ్ణి తెలుసుకోగోరినటువంటి వారిని, అంటే తత్వవేత్తలు, వ్యాసుల వారు, సుఖముని, సో అటువంటి ఈ తత్వవేత్తలు తన జ్ఞాన పరిశోధనం చేత ఆ భగవంతుణ్ణి తెలుసుకోవాలి, ఆ భగవంతుణ్ణి దర్శించుకోవాలి, ఎరిగి ఉండాలి, ఆయన గురించి ఎరిగి ఉండాలి అనేటువంటి విధంలో ఆ దేవదేవుని కొరకు తెలుసుకోవాలి అనేటువంటి జ్ఞానమై ఉంటారు. అటువంటి వారిని జ్ఞానులు అని చెప్తూ ఉంటారు. సో ఈ విధంగా ఆ భగవంతుణ్ణి ఆశ్రయించి సకామ భక్తులుగా పిలువబడేటువంటి వాళ్ళు 4 రకాలు. ఆర్తులు అంటే ఆ భగవంతుణ్ణి దరిచేరినటువంటి వాళ్ళు, వీరిని కూడా పుణ్యాత్ములుగా చెప్తారు. సో ఆర్తులు, అర్ధార్థువులు, జిజ్ఞాసువులు, జ్ఞానులు అని అయినా వీరిలో చెప్తారు. మరి వీరిలో జ్ఞాని నా ఆత్మస్వరూపులుగా చెప్తాడు ఆయన, ఉత్తములు అని చెప్తారు జ్ఞానులు. సో మరి ఆ విధంగా అంటే ఈ జ్ఞాన పరిశోధన చేత వాళ్ళ యొక్క ఉద్దేశం ఏంటి, ఆ భగవంతుణ్ణి తెలుసుకోవాలి అనేటువంటిది. ఆ విధంగా తన యొక్క జ్ఞాన పరిశోధన ద్వారా భగవంతుణ్ణి తెలుసుకోగోరిన రీతిలో ఆ దేవదేవుణ్ణి కొందరు తెలుసుకోగలిగినటువంటి తత్వవేత్తలు ఎవరైతే ఉన్నారో వారు జ్ఞానులుగా చెప్పబడుతూ ఉంటారు. సో మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చెప్తూ ఉన్నారు, ఈ 4 తరగతులు అంటే ఈ 4 రకాలుగా భగవంతుణ్ణి దరిచేరినటువంటి, ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు
మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి ఈ 4 రకాలైనటువంటి 4 తరగతుల జనులలో ఎవ్వరికిని నిరాశ కలగదు. అంటే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారికి ఎవరికీ కూడా నిరాశ కలగదు అని చెప్తున్నారు. ప్రతి ఒక్కరూ తాము చేసిన అర్చనకు, అంటే ఆ భగవంతునికి చేసిన సేవకు వారు వాంఛించినటువంటి ఫలమును పొందియే తీరుతారు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. భగవంతుడే భగవద్గీత యందు చెప్తున్నారు, నన్ను ఆశ్రయించినటువంటి వాడికి ఈనాడు నష్టం కలగదు అని ధైర్యంగా ప్రకటించు అర్జునాన్ని అర్జున్తో చెప్పినటువంటి విషయం. సో అదే విషయాన్ని మరొక శుద్ధ భక్తులైనటువంటి ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు ఇక్కడ భాష్యంలో. ఈ 4 తరగతుల జనులలో ఎవరికీ నిరాశ కలగదు అని చెప్తున్నారు. ప్రతి ఒక్కరును తాము చేసినటువంటి అర్చనకు, అంటే ఆ భగవంతుని ఏ విధంగా వాళ్ళు అర్చించిన, అంటే ఆపదలలో ఉండి దేహ సంబంధమైన మానసిక సంబంధమైనటువంటి బాధల నుండి బయటపడాలి అని ఆశ్రయించిన, లేదా భౌతికమైనటువంటి సిరి సంపదల కోసం ఆశ్రయించిన, లేదా జిజ్ఞాసులై ఆ భగవంతుని యథార్థ దర్శనం కోసం చేసిన, ఆ భగవంతుణ్ణి జ్ఞానంతో ఆ భగవంతుణ్ణి తెలుసుకోగోరినటువంటి జ్ఞానులైన ఏ విధంగా ఆ భగవంతుణ్ణి అర్చనం చేసిన వారి యొక్క కోరికలు, వారి యొక్క వాంఛించినటువంటి వాంఛిత ఫలాలు ఖచ్చితంగా వారు పొందే తీరుతారు అంటూ మనకి శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నట్టు తెలియచేసినటువంటి భాష్యం. శ్రీల ప్రభుపాద్ కి జై. హరే కృష్ణ. అందరికీ హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ.